สวัสดีครับ พบกับผม หนุ่มหน้ามนคนหน้าน้อย บ่าวยอดคนเก่าคนเดิมครับพี่น้อง มื้อนี้ขอบคุณขอบคุณพี่น้อง มาแล้ว มาแล้ว ตามคำรอคอยพี่น้องเอ้ย Google AdSense พี่น้อง ส่งตรงจากสหรัฐถึงกับผมถึงมือผมมื้อนี้ รับกับมือครับ อยากยับยูยี่จักหน่อยพี่น้อง ขอบคุณขอบคุณทีมงานครัวเก่ายอดครับ ขอบคุณขอบคุณหนุ่มนอนนาแขกรับเชิญ ซอยตัดต่อ ซอยแนวนั้นแนวนี้ ซอยถ่ายหลายคลิป หลายคลิปครับ ที่เฮ็ดกับหนุ่มนอนนา แล้วก็ทีมงานครัวเก่ายอดหลายๆคนเนาะ ที่เคยเฮ็ดนำกัน เคยเฮ็ดนำกันมาปีกว่า แล้วก็ขอขอบคุณขอบคุณ FC เนาะพี่น้องเนาะ ผู้ที่ติดตามผมมาเป็นเวลาปีกว่า บ่ถิ่มกันพี่น้อง มีหยังมาคอมเมนต์ มีหยังโทรถาม โทรเล่นนำ ไลน์นำ บ่าวแจ็คเด้อ บ่าวแจ็ค ใหม่ๆอะ FC ใหม่ ผมก็ยังนับว่าเป็นครอบครัวครัวเก่ายอดคือเก่าหั่นละ ฮักคือเก่าได้ไส้เอ้ย ที่ขาดบ่ได้ก็คือ FC นี่ล่ะ ขาดบ่ได้ ถ้าขาด FC ไปก็คือสิบ่มีตัวนี้มาให้ผมเนาะ บัดนี้มันสิมีหลายคนโทรมาทักมาหาผม อยากมาเล่นนำ อยากมาเที่ยวนำ ไปไสน้อ มายโส หรือไปไสจังซั่นจังซี่ เอา ผมสิบอกเส้นทางเนาะ มันส่วนมากมีคนภาคกลางเนี่ย ผมขอเว้าไทย เว้าได้บ่น้อ แฮงเว้าไทยบ่ค่อยแข็งแรง ครับพี่น้องเนาะ เนี่ย เว้าไทยแนวใดวะ ถ้าพี่น้องเข้ามาทางยโสธรเนี่ย เดินทางผ่านเส้นอะไรก็ผ่าน บขส นั่น ตรงไปทางอุบล ก่อนถึง บขส ให้เลี้ยวซ้ายเด้อพี่น้อง ให้เลี้ยวซ้าย พอเลี้ยวซ้ายแล้วสิไปเจอต้นมะขามใหญ่ เข้าไปประมาณ 500 เมตรนั่นน่ะ มันสิไปเจอต้นมะขามใหญ่ สิพ้อร้านเกิบอยู่ขวามือ พอเห็นจากร้านเกิบขวามือน่ะ จอดจึกรถ ตรงนั้นแหละที่ผมไปอยู่นั่นน่ะ ผมก็อยู่ตรงนั้นน่ะ อยู่ร้านเกิบผม บาดนี้ถ้า FC คนไหนที่อยากมากินข้าวป่าเด้อ อยากกินข้าวป่าเข้ามากุดชุม บ้านผมกุดชุม เข้ามาตำบลโนนเปือย ถามหาบ้านบ่าวยอดอยู่ไสน้อ ร้านครัวเก้ายอด หรือไปถามไอ้บริษัทเก้ายอดสตูดิโอนั่น อยู่แก่ใดว่าซั่น เขาเจ้าก็ชี้มือมาโลดดอก ถ้าบ่รู้จักก็โทรถามผม อันเว้าไทยส่ำนี้ซะก่อน มันเว้าบ่ค่อยแข็งแรง ไอ้ว่าสิเว้าหยังดอก หลายๆอย่างอยู่กับพวกโลกสวยหนึ่ง พวกโลกสวยผมก็ขอเนี่ยครับ ขอเนี่ยโลกสวยนี่ โอ้ย จังซั่นจังซี่ ผมบอกตรง ผมบ่ได้มาบังคับคนเบิ่งคลิปผมครับ บางคนว่าผมถ่ายคลิปตั๋วเงินคน กูไปตั๋วไผวะ ไปตั๋วไผ กะส่ำเจ้าเบิ่งโทรทัศน์ล่ะครับ มีผู้ใดบังคับเจ้าเบิ่งบ่ บ่มีผู้ใดบังคับเจ้าเบิ่งครับ เพราะฉะนั้นเจ้าอย่าโลกสวย เจ้าบ่ให้เบิ่งข่อย เจ้าปิดเลย เจ้าโลกสวย เจ้าปิดไปเลย เจ้าอย่าด่ามาครับ ผมบ่ได้บังคับผู้ใดมาเบิ่งคลิปผม ผมถ่ายคลิป ผมได้เงินจากโฆษณา ก็มี FC หลายๆคนที่เพิ่นจงใจบ่กดข้ามโฆษณาของผม เพื่ออยากให้ตัวนี้เป็นทุนให้ผมมาพัฒนาคลิปผม เป็นทุนให้ผมเอาไปสร้างสาธารณประโยชน์เนาะพี่น้องเนาะ ก็มีหลายๆคนที่เพิ่นจงใจที่บ่กดข้ามคลิป ผู้ใดที่บ่กดข้ามคลิป หรือผู้ใดเข้ามาเบิ่งคลิปผมใหม่ก็อย่าลืมเด้อพี่น้องเด้อ เพื่อเป็นการสนับสนุนของผม และตอนนี้มีการสมัครสมาชิก พี่น้องกำลังรับสมัครสมาชิก ผู้ใดอยากเป็น FC ตัวยงพี่น้อง สามารถกดสมัครสมาชิกของผม เสียแค่เดือนละ 50 บาท ถ้าเดือนใดพี่น้องบ่เสียก็บ่เป็นหยัง เดือนละ 50 บาท สามารถเบิ่งคลิปพิเศษ คลิปเบื้องหลัง แล้วก็ใส่อีโมจิ สามารถแบบแชทยามผมไลฟ์สดอะ แชทสดๆ คุยกับผมสดๆ ได้เลยครับพี่น้อง ให้กดเข้าไปสมัคร ใต้ข้างคำว่าติดตามนะพี่น้อง Subscribe ใกล้ๆกัน มันเขียนว่าสมัคร ให้กดเข้าไป เดือนละ 50 บาท ผู้ใดเดือนใดบ่มีเงินหรือบ่อยากสมัครก็บ่เป็นหยังพี่น้อง กับผู้ใด อันนี้ก็ถือว่าเป็นการสนับสนุนของผม เงินรายได้ส่วนหนึ่ง ผมก็จะไปสร้างสาธารณประโยชน์ อีกรายได้อีกส่วนหนึ่ง ผมก็จะว่าเป็นรายได้ของผมในการเป็นค่าใช้จ่ายของผม แล้วก็สิมาพัฒนาการทำคลิป ขอสัญญาพี่น้อง ต่อจากนี้ผมได้รับ AdSense แล้ว ผมขอสัญญากับพี่น้องผมที่สร้างคลิปที่ดี มีประโยชน์ มีความรู้ ให้พี่น้องได้เบิ่งเป็นประจำ ก็บ่รับปากว่าสิคู่มื้อเนาะพี่น้องเนาะ ผมก็บ่ค่อยมีเวลา สำหรับมื้อนี้ คลิปนี้ก็มีเพียงเท่านี้เนาะพี่น้องเนาะ สวัสดีครับพี่น้อง